హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టేస్ట్ అండ్ హెల్తీ ఛానల్. మరిన్ని మంచి హెల్త్ టిప్స్ కోసం మా ఛానల్ని తప్పక సబ్స్క్రైబ్ చేయండి. హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మనం ఈరోజు ఒక యాంటీబయాటిక్ లాగా పనిచేసే కషాయాన్ని ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. దానికోసం ముందుగా ఒక గిన్నెలో మీరు ఒక 2 గ్లాసులు నీళ్లు పోసుకొని వేడి చేయండి. దీనికి ముఖ్యంగా మనకు కావాల్సినవి 3 పదార్థములు. అందులో ఒకటి అల్లం ఒక చిన్న అల్లం ముక్కను శుభ్రం కడిగి తీసుకోండి. దీంతోపాటు 4 నుంచి 5 పుదీనా ఆకులు, మరియు ఇందులో ముఖ్యమైనది మిరియాలు. ఒక 4 నుంచి 5 మిరియాలు తీసుకోండి, ఎక్కువ తీసుకోవద్దు. మనం తీసుకున్న అల్లం ముక్కను ఈ విధంగా మొత్తం పొట్టు మొత్తం క్లీన్ చేసుకోండి, పొట్టు లేకుండా. ఈ విధంగా క్లీన్ చేసుకున్న తర్వాత ఈ యొక్క చిన్న అల్లం ముక్కను ఇలా చిన్న చిన్న పీసెస్ లాగా, రౌండ్ పీసెస్ లాగా కట్ చేసుకోండి. దీనివల్ల ఏమవుతుందంటే అల్లం యొక్క ఫ్లేవర్ అనేది వాటర్లోకి వస్తుంది బాగా. సో వాటర్ వేడెక్కాయి, అల్లం ముక్కలను వేసేస్తున్నా. అల్లంతో పాటుగా మరి పుదీనాకులు కూడా వేసేయండి. ఇక మిగిలిన మిరియాలను డైరెక్ట్గా కాకుండా వీటిని కొంచెం పొడి చేసి వేయండి. ఈ విధంగా మెత్తగా పొడి చేసి వేయడం వల్ల మంచి ఫలితం ఉంటుంది. ఇలా బాగా పొడి చేసి అందులో కలిపేసేయండి. మరి ఇలాంటి మరిన్ని హెల్త్ టిప్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి తప్పకుండా. ఈ యొక్క కషాయం వల్ల దగ్గు, జలుబు, సాధారణ జ్వరాలు మన దరి చేరకుండా ఉంటాయి. సో దీన్ని బాగా మరిగించండి. ఈ విధంగా ఈ యొక్క కషాయాన్ని మనం డైరెక్ట్గా తాగడం అనేది కొంచెం కష్టమైన పని, ఎందుకంటే మిరియాలు, అల్లం ఉన్నాయి కాబట్టి కొంచెం కారంగా మరియు చేదుగా ఉంటుంది, ఘాటుగా కూడా ఉంటుంది. సో దీనికోసం మనకు ఇళ్ళల్లో దొరికే ఏదన్నా ఒక పదార్థాన్ని యాడ్ చేసుకోవచ్చు. అవేంటో కూడా చూద్దాం ఇప్పుడు. ఇది తాటి బెల్లం. మీ ఇంట్లో ఒకవేళ అవైలబుల్గా ఉంటే తాటి బెల్లం కొంచెం యాడ్ చేసుకోవచ్చు, లేదంటే పటిక బెల్లం, దీన్ని కండ చక్కెర అని కూడా అంటారు. పటిక బెల్లం ముక్కను కానీ యాడ్ చేసుకోవచ్చు. సో మనం ప్రస్తుతానికి తాటి బెల్లాన్ని వేస్తున్నాం. చూడండి, సో ఇలా తాటి బెల్లాన్ని వేసి ఇంకొక 2 నుంచి 3 నిమిషాలు బాగా మరిగించాలి. ఈ విధంగా మరిగించండి బాగా. బాగా మరిగిన తర్వాత కొద్దిసేపు చల్లార్చించండి. ఈ విధంగా చల్లారిన గోరువెచ్చగా ఉన్నప్పుడే ఒక కప్పులోకి తీసుకోండి. దీన్ని రోజుకొకసారి తాగడం వల్ల ఎలాంటి అనారోగ్య సమస్యలు మన దరి చేరవు. థ్యాంక్ యూ ఫర్ వాచింగ్.